안녕하세요. 함열입니다. 다시 좀 인사를 드립니다. 모닥불을 가지고 제가 어제 그 영상을 모닥불과 백석의 시 산숙을 가지고 좀 이제 이미지와 서사를 중심으로 해서 설명을 좀 드렸어요. 그 시기적 특성, 첫 번째 시기를 36년 사슴이 발표된 시기 전후로 했고, 두 번째 시기를 제가 이제 그 37, 8년 이제 함흥의 영생고보로 백석이 이제 교편을 잡죠. 가서요. 그 시기, 이제, 이제 썼던 시들의 특징들, 그렇게 또 한 번 또 이제 만주까지 이제 만주가 1942년에 이제 가게 되니까 만주 갔을 때 어떤 그 전후의 시기의 시적 특징에 대해서 제가 짧게 설명을 드렸고, 시는 모닥불하고 산숙을 가지고 왔었는데, 그 시기별 시적 특징에 대해서 이야기할 때는 그렇게 제가 이제 다시 영상을 보니까 100% 만족할 수는 없겠지만 어느 정도 이 정도면 됐다라고 생각이 들었는데, 모닥불 부분에서 설명을 이렇게 제가 다시 이제 보니까 만족스럽지 못하더라고요. 그래서 오늘 좀 모닥불에 대해서 여러분들에게 이미지와 서사를 중심으로 해서 좀 설명을 좀 다시 드릴까 해요. 미리 좀 말씀드리면, 모닥불에 나타난 이미지가 서사로 어떻게 전이가 되고요. 그리고 그 서사가 다시 이 이미지로 끼밀어 들어가는지, 백석이 그의 시에서 끼밀다라는 말을 씁니다. 그래서 저도 한번 빌려서 쓰는데, 끼밀어 들어가는지를 여러분들에게 좀 설명할까 해요. 그리고 설명 전에, 제가 여러분들에게 질문을 한번 할게요. 이 모닥불을 여러 번 읽고, 감상하신 분들도 있으실 거고, 이제 거의 처음 접하신 분도 있을 것 같은데, 모닥불의 어떤 따뜻함, 아름다움, 이런 것들을 설명하거나 묘사하는 시일까요? 아니면, 이건 제 주관적 판단이긴 하지만, 시선 처리용으로, 어떤 도구로, 활용할까요? 먼저는 이런 질문을 해봅니다. 그리고 여러분들도 한번 제 질문에 대한 답을 한번 생각해 보시고 저를 좀 따라오셨으면 좋겠어요. 물론 저는 후자라고 생각을 합니다. 후자라고 생각을 하고, 아마 시를 이제 보신 분들은 전자는 아니다라는 거는 이제 확실할 것 같아요. 자, 그러면 한번 들어가 볼게요. 모닥불. 시를 다 읽을 필요는 없을 것 같아요. 이 첫 번째, 제가 지금 시선 처리형이라고 그랬는데, 연에서 보면 새끼 오리도 헌신짝도 해가지고 이제 이게 시어가 이렇게, 행이 이렇게 딱 단어별로 딱딱 끊어지죠. 가신창도 쭉 나가서 그 끝에 뭐가 있냐면 모닥불이 있습니다. 자, 다시 해볼게요. 새끼오리, 헌신짝, 소똥, 가신창 쭉 가다가 기와장도, 닭의 짖도, 개터럭도 타는 모닥불로 시선이 모닥불로 집중이 됩니다. 시선의 종점이 모닥불이라는 거죠. 요거를 그림으로 표시하면 이렇게 되겠죠. 하나, 각각에 끊어진 다음에, 어디로 가냐? 어디로 가냐? 모닥불로 갑니다. 이렇게 시선 처리가 돼요. 두 번째 연도, 크게 다르지 않다라고 우리는 볼 수 있어요. 자, 재당도 초시도, 문장 늙은이도 더부살이도, 이렇게 되죠. 잠시만요. 이게 너무 굵은가 보네요. 새사이도 갓사안도, 이런 식으로 쭉 가다가 모닥불을 쪼인다라고 되어 있어요. 자, 그런데 1년과 2년 좀 다른 게 있어요. 첫 번째 연은 이렇게 한 단어씩 끊어가지고 씻고
한 19씩 딱 끊어지다가 모닥불로 시선이 집중이 되지만 두 번째는 대조를 통해서 모닥불로 집중되는데 어떤 식으로 집중이 되냐면요. 어떤 식으로 집중이 되냐면 모닥불을 중심으로 해서 모닥불을 쪼인다고 했으니까 이렇게 3, 4, 5 모여가지고 모닥불로 시선이 집중이 되는 거예요. 이건 모닥불이 어떻게 된다? 구심점이 된다는 거죠. 첫 번째하고 두 번째가 다르죠. 그렇죠? 집중이 되는 건 맞는데 두 번째가 보다 구심점을 향해서 나아가고 있으니까 그 집중의 정도가 더 크다. 네. 라고 해석할 수 있어요. 그러면 지금까지는 뭐 모닥불의 아름다움, 뭐 따뜻함을 설명한 게 한 곳도 없죠. 그렇다면 모닥불은 시선 집중 처리 여기다라는 게 이 시를 통해서 입증이 된 것 같아요. 이건 제 입장입니다. 이미지를 중심으로 한번 제가 해석을 해보는 거지 다른 식으로 여러분들이 이제 보셔서 보시면 돼요. 그거는요. 근데 저는 이제 이 이미지들, 시각적 이미지들이, 특히 시각적 이미지들이 어떻게 서사화되고 그 서사화된 것이 어떻게 각각의 이미지 속으로 끼밀어 들어가는, 가를 여러분들에게 이야기하고 싶은 거예요, 사실은. 이 시를 통해서. 자, 그러면, 여러분들, 이 이 빨간 걸로 썼으면 좋았을 텐데, 이 화가, 불이요, 모닥불이요, 어떻게 시선 처리가 돼서 지금까지 시선이 돼서 어디로 전이 되냐면 여러분들 보십시오. 세 번째는 모닥불은 어려서 우리 할아버지가 어미 아비도 없는 서러운 아이로 불쌍하니로 몽둥바리가 된 슬픈 역사가 있다라고 하잖아요. 어디로 가냐? 슬픈 역사로 가는 겁니다. 누구의 슬픈 역사요? 우리 할아버지의 슬픈 역사로 시선이 모닥불에 집중됐다가 슬픈 역사로 시선이 전이 되는 겁니다. 시선 처리가 슬픈 역사로 가는 거죠. 자, 그럼 백석은 왜 모닥불을 통해서 슬픈 역사로 들어갈까요? 그리고 그러면 슬픈 역사가 있다면 할아버지, 이게 1936년 봄에 1월에 사슴이 발표되는데 그 33편 안에 모닥불이 포함되어 있습니다. 그러니까 36년 1월 이전에 쓰여진 시고 35년이든 36년이든 그 시기가 어떤 시기냐라는 것은 누구나 다 아는 사실입니다. 일제강점기라는 시간이죠. 그 시간 속인데 이 할아버지는 어떻게 보면 몇 살이셨을까요? 뭐 대충 60살이라고 볼까요? 그 60년의 시간 속에서 어렸을 때부터 몽둥바리가 된 할아버지인 거예요. 지난하고 고통스럽고 엄청나게 우리가 사실은 다 알지 못하는 그런 괴로움, 힘겨움을 넘겨오고 넘겨와서 아들을 낳고 그 아들이 다시 결혼을 해서 자식을 낳고 그 손자에게 모닥불을 보면서 할아버지가 이야기한 건지는 우리는 알 수 없어요. 손자가 그 할아버지의 역사를 생각하면서 모닥불을 보고 있는 건지는 우리는 알 수 없어요. 이 시를 통해서는 다 알 수 있는 게요. 정보가 제한되어 있으니까요. 그러나 시선 처리의 입장에서 보면 시각적 이미지 시선 처리를 봤을 때는 슬픈 역사로 이 시는 기결이 된다는 거예요. 그리고 우리는 이 슬픈 역사가 손자에게 손자가 사는 시대, 같은 시대에 지금 사는 거죠. 어떻게 보면요. 끝날 기미가 보이지 않는 일제강점기라는 공간 속에서 쓰여진 시라는 거를 우린 염두에 봐야 돼요. 근데 이 시가 여기서 끝나느냐? 그렇지 않다는 겁니다.
자, 여러분 다시 보세요. 다시 보세요. 슬픈 역사로 시선을 이제 집중시켰어요. 여러분, 모닥불에서 역사로 시선을 집중시킨 겁니다. 시인은요. 그리고 우리 독자는 그 슬픈 역사에 시선이 집중이 되어 있는 거예요. 여러분들은 아닐 수 있어도 저는 그렇습니다. 지금. 그러면 이 슬픈 역사가 다시 원심력을 발휘해서 어디로 가고 있죠? 어디로 가요, 여러분들? 어디로 가고 있는 것처럼 보이십니까? 이 할아버지에게만 이런 슬픈 역사가 있을까요? 어디로 갈까요? 다시 여러분들, 예. 붓장사, 손자, 더부살이, 새사위, 제당, 다 나그네에게로 돌아가지 않습니까? 예. 슬픈 역사의 의미가 여러분들 어떻게 확대되는가를 이 시를 통해서 보여지지 않습니까? 시선 처리가 슬픈 역사로 됐다면 그 슬픈 역사가 다시 할아버지에게서 손자에게로, 새사위에게로, 갓사돈에게 모여있는 그 사람들에게, 모닥불 모여있는 사람들에게 다시 전이 되는 것을. 그러면 제당에게는 어떤 슬픈 역사가 있을까요? 새사위에게는, 더부살이에게는 어떤 슬픈 역사와 그 시간의 단위들, 길이가 있을까요? 라고 우리는 상상해 볼 수 있지 않을까요? 이 시가 가지고 있는 묘미는 여기에 있는 것 같아요. 그리고 의미는 바로 모닥불의 시선을 집중시킨 구심점이 된 모닥불을 다시 역사로 전이시키고 그 역사의 한 인물인 할아버지를 통해서 슬픈 역사를 통해서 다시 모닥불을 보고 있는 이 사람들의 슬픈 역사로 끼밀어 들어가고 있다는 생각이 여러분들은 안 드시는지 모르겠습니다. 저는 들었습니다. 제가 잘 설명한지 모르겠습니다. 어쨌든 이미지와 서사의 관점으로 모닥불을 봤을 때는 저는 이렇게 해석을 해봤어요. 이 해석이 여러분들의 이제 또 다른 해석, 또 여러분들의 또 다른 감상에 도움이 됐으면 하는 바람으로 오늘은 여기까지만 하고 다음 시로 찾아뵙도록 하겠습니다. 감사합니다.